주인의 부한 누렁이. 옛날 어느 마을에 할아버지와 누렁이란 개가 살았어요. 누렁이는 할아버지를 잘 따랐고 할아버지도 누렁이를 자식처럼 사랑했어요. 하루는 할아버지와 누렁이가 함께 시장에 갔어요. 시장에서 이것저것 산 할아버지는 누렁이와 함께 집으로 향했어요. 할아버지가 말했어요. 가만히 있자. 이게 무슨 냄새지? 할아버지는 주위를 둘러보았어요. 가까운 곳에 술집이 하나 있었어요. 아, 술 냄새군. 누렁아, 우리 한 잔만 하고 가자. 누렁이와 할아버지는 술집으로 들어갔어요. 아유, 어서 오세요. 아유, 아직도 누렁이랑 같이 다니시는군요. 주인 아주머니가 반갑게 맞이하며 말했어요. 할아버지는 누렁이에게 고기를 주고 자신은 술을 마셨어요. 할아버지가 계속해서 술을 마시자 누렁이는 불안한지 낑낑거렸어요. 그래, 알았다. 이제 그만 가자꾸나. 할아버지와 누렁이는 술집을 나왔어요. 할아버지와 누렁이는 숲길을 걸어가고 있었어요. 할아버지는 취해서 비틀거렸어요. 누렁아, 집은 아직 멀었니? 내가 취했구나. 저기에서 잠시 쉬어가자. 할아버지는 앉자마자 잠이 들었어요. 누렁이는 잠든 할아버지 옆에 앉아 할아버지를 지켜드렸어요. 이게 무슨 냄새야? 누렁이는 코를 벌름거렸어요. 그것은 나무 타는 냄새였어요. 큰일이다! 누렁이는 할아버지의 옷을 끌어당기며 깨우려 했지만 할아버지는 깨어나지 못했어요. 할아버지, 일어나세요! 멍멍! 불이 났어요! 멍멍! 하지만 할아버지는 드렁드렁 코만 골았어요. 불길이 자꾸 할아버지를 향해 번져왔어요. 큰일이네! 누렁이는 주위를 둘러봤지만 도와줄 사람이 없었어요. 잠시 후 누렁이는 산기슭 아래에 게을러 뛰어갔어요. 누렁이는 온몸에 물을 흠뻑 적신 뒤 달려와 불 속에서 마구 뒹굴었어요. 그러자 불길은 할아버지를 덮치지 못했어요. 누렁이가 몸을 흠뻑 적셔서 뒹굴었기 때문에 불기운이 점점 약해졌기 때문이죠. 어느덧 누렁이의 털은 불에 몽땅 타고 말았어요. 할아버지가 잠에서 깼을 때 누렁이는 새까맣게 타서 죽어 있었어요. 누렁이가 나를 살리고 대신 죽었구나. 할아버지는 사랑하는 누렁이를 안고 슬피 울었어요. 할아버지는 그 자리에 누렁이를 묻어주었어요. 그 무덤은 아직도 전라남도 영광 근처에 남아있답니다.